안녕하세요. 약초가 권혁주입니다. 지금 보여드리는 이 식물은 맹문동이라는 식물입니다. 맹문동은 이 동이 뿌리를 약으로 씁니다. 맹문동 효능은 윤폐작용, 폐를 부드럽게 해주고 폐를 보호합니다. 그래서 기침이라든지 천식에 굉장히 좋은 약입니다. 또 이제 생맥산이라고 여름 더위를 물리칠 때 오미자와 함께 맹문동을 달여서 꿀과 함께 먹습니다. 맹문동은 늦은 가을에 동이 뿌리를 달고 이른 봄까지 있다가 동이 뿌리를 캐갖고 약을 씁니다. 그래서 보통 쪄서 말려서 약으로 쓰고 있습니다. 오늘은 맹문동이었습니다. 감사합니다.